নিৰঞ্জন নতুন গান এইটো আচ্ছা নতুন আছামিজ সং এইটো মানে আমাৰ শ্বুটিং হৈছে আমাৰ চান্দুবি মিৰ্জাফালে আহিব লাগে বৰ্তমান শ্বুটিং চলি আছে আপোনালোকৰ ধুনীয়া মৰম লগা গান এতিয়া আমি আগবঢ়াই দিম অতি সোনকালে তো ছিংগাৰ ৰাজীৱ নিৰঞ্জন আৰু ডাইৰেকশ্যন মই নিজে কৰি আছোঁ মোৰ লগত এক্টিঙত আছে আমাৰ ৰঞ্জন বসমতাই ৰঞ্জন বড়ো আমি একেলগে কাম কৰি আছোঁ নিশ্চয় গানটো ভালে হ'ব আপোনালোকে চাব সোনকালে আপোনাৰ মাজলৈ আহি আছে হিৰোইনৰ নাম বলো হিৰোইনীৰ নাম বৰ্তমান আমাৰ হিৰোইনটো বকৰ হয় হিমা আৰু মেকআপমেন বাবলু কেমেৰামেন প্ৰাঞ্জল কলিতা তো সোনকালে আহিছে আপোনালোকৰ মাজলৈ কি মৰম লগা গান ডেইলি মাইক চাই থাকক আমাৰ শ্বুটিঙৰ কিছুমান तो वही था हम लोग का आज का हीरो टिटोजित नाथ गुवाहाटी का है मिर्जा का मतलब तो हम लोग अभी यहाँ शोर लेगा संदूबी मेला यहाँ मेला होता है साल में एक बार मेला होता है तो बहुत ही खूबसूरत है प्लेस लोकेशन बहुत ही अच्छा है तो बने रखिए आप लोग वीडियो अंत तक मैं ऐसे आप लोगों को दिखाते रहूंगा देखो दोस्तों हम लोग यहाँ बैठ रहा है हेलो पट्टू और पूर्वो हम लोग बड़ा मैंगो पी रहा है सुबह सुबह खाली पेट में और उसके बाद चाय भी पिएगा मालपुआ के साथ अच्छा दोस्तों वीडियो को यहाँ समाप्त करता हूँ और फिर मिलेंगे दूसरा न्यू वीडियो में तो चलिए बाय बाय गाइस बाय बाय।